আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি quick and easy vegetable biryani বানাইমু। ফার্স্টে কুকারে একটা প্যান বইয়া নিছি, দিমু 1 টেবিল স্পুন ঘি আর দিমু 3 টেবিল স্পুন তেল, দিমু হাফ টি স্পুন পাঁচফোড়ন, মেজারমেন্ট কাপে হাফ কাপ দিমু অনিয়ন, অনিয়নর কালার চেঞ্জ অইয়ালে অ্যাড করমু 1 tablespoon ginger garlic paste। Ginger garlic দিয়া একটু ভাজিয়া নিমু। ভাজার পরে অ্যাড করমু স্পাইস, দিমু 1 teaspoon cumin powder, 1 teaspoon coriander powder আর 1 টিস্পুন থাকি একটু বেশি নিছি সল্ট। মশলারে ভালা করি ভাজিয়া নিমু। অ্যাড করমু mix vegetable. Mix ভেজিটেবলরে মশলার লগে ভালা করি এখন একটু কুক করিয়া নিমু। এখন অ্যাড করমু পোলাও রাইস। এখানে নিছি মেজারমেন্ট কাপে 1 and half cup rice. Pulao রাইসটা আমি, পোলাও রাইস বলতে কালি জিরার চাউল এটা। এটা আমি ওয়াশ করিয়া ভিজাইয়া 1 আওয়ার রাখছিলাম। এখন পানি ঝরাইয়া নিছি, ছাকনির মধ্যে রাখছি আরও half an hour. ভালা করি পানি ঝরাইয়া নিছি। ভালা করি ভাজিয়া নিমু। কালার চেঞ্জ অই গেছে। এখন অ্যাড করমু পানি। এখানে নিছি আমি 1 লিটার পানি, 900 ml পানি দিমু। লিড দিয়া কভার করিয়া রাখিলাইমু যতক্ষণ পর্যন্ত পানি ড্রাই অইছে না। এখন আমি লিড খুলিয়া চেক করমু, পানি ড্রাই অই গেছে, দেখো খুব সুন্দর অইছে। এখন অ্যাড করমু কয়টা fresh green chilli. এখন ক্লিং ফিল্ম দিয়া কভার করিয়া রাখিলাইমু 5 মিনিটসর লাগি। 5 মিনিটস অই গেছে, খুব সুন্দর অইছে ঝরঝরে। আজকে কুইক এবং ইজি ভেজিটেবল বিরিয়ানি করছি। দেখো, খুব সুন্দর অইছে। তো আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না।